గురక సమస్యలు. అయితే ఈ గురక అందరి పిల్లల్ని ఇబ్బంది పెడుతుందా అంటే వాళ్ళు ఏ పని మీద కూడా ఒక ఫోకస్గా కాన్సన్ట్రేషన్గా చేయలేకపోతారన్నమాట పిల్లలు. నమస్తే, నేను డాక్టర్ విజయ్ కుమార్ చిన్నంశెట్టి, సీనియర్ పల్మనాలజిస్ట్ అండ్ స్లీప్ డిసార్డర్ స్పెషలిస్ట్, అపోలో జూబ్లీహిల్స్లో వర్క్ చేస్తున్నానండి. ఈరోజు మనం చిన్నపిల్లలు గురక సమస్యలు దాని గురించి మాట్లాడుకుందాం. అయితే చిన్నపిల్లల్లో ఈ గురక ఎందుకు వస్తుంది, దానివల్ల అనర్థాలు ఏంటి అనేది మనం ముఖ్యంగా తెలుసుకోవాలి. ఈరోజు ఒబెసిటీ, చైల్డ్హుడ్ ఒబెసిటీ అనేది చాలా ఇంపార్టెంట్ ప్రాబ్లంగా మనకు కనబడుతున్నారు. సో ఇటువంటి సమస్యలు ఉన్నప్పుడు గురక అనేది తరచూ చూస్తూనే ఉన్నాం. అయితే ఈ గురక అందరి పిల్లల్ని ఇబ్బంది పెడుతుందా, అయితే ఎవరిని ఇబ్బంది పెడుతుంది, ఎటువంటి టైంలో మనం డాక్టర్ని కలవాలి అనేది మనం ఈరోజు తెలుసుకుందాం. గురక వల్ల చాలా అనర్థాలు ఉంటాయండి. ఫస్ట్ మీరు అర్థం చేసుకోవాల్సింది ఏంటంటే, ఎవరికైతే గురక వస్తున్నదో వాళ్ళకి ఈ పోర్షన్లో ఒక అబ్స్ట్రక్షన్, ఎయిదర్ నోస్ కానీ ఈ థ్రోట్ పోర్షన్లో కానీ ఒక అబ్స్ట్రక్షన్ వచ్చి, ఆ అబ్స్ట్రక్షన్ వల్ల గాలి ముక్కు నుండి గొంతులోకి వెళ్లకుండా అండ్ దెన్ లంగ్స్కి చేరకుండా వాళ్ళకి ఆక్సిజన్ లెవెల్స్ నిద్రలో తగ్గిపోతూ ఉంటుంది. దీన్నే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అని అంటారనమాట. అయితే చిన్నపిల్లల్లో తరచుగా చూసినట్లయితే అధిక బరువు కానీ, లేదంటే టాన్సిల్స్ రావడం కానీ, లేదంటే సైనస్ ప్రాబ్లమ్స్ ఉండడం వల్ల కానీ వీళ్ళకి ఈ గురక ప్రాబ్లం కనబడుతున్నది. ఎప్పుడైతే ఈ గురక ఉన్నదో వీళ్ళల్లో మనం పిల్లలు నిద్రపోతున్నప్పుడు ఏమి గమనించాలి? ఒకటి, గురక ఉందా లేదా. రెండు, వాళ్ళు నిద్రలో ఎప్పుడన్నా ఉలిక్కి పడలేస్తున్నారా అంటే, నేను ఇప్పుడు మీకు చూపిస్తాను చూడండి. ఇటువంటి సౌండ్ ఇక్కడ అడ్డుకోవడం వల్ల బ్రీతింగ్ ఆగిపోతున్నదా అని ఒక డౌట్ రావడం. లేదు, ఒక్కొక్కసారి ఇప్పుడు చూపిస్తున్నాను చూడండి, ఇలాగా సడన్గా ఉలిక్కిపడి లేయడం అనేది ఏమన్నా జరుగుతున్నదా అని ఈ రెండు మనం గమనించుకోవాల్సిన అవసరం ఉంది. ఈ రెండు అట్లా ఉన్నట్లయితే మాత్రం ఖచ్చితంగా మీ పిల్లవాళ్ళని మనం తప్పకుండా డాక్టర్కి చూపెట్టాలి. పర్టికులర్గా స్లీప్ స్పెషలిస్ట్కి ఖచ్చితంగా కన్సల్ట్ అవ్వాల్సిన అవసరం ఉంటుంది. రెండు, ఎప్పుడైతే మనకు ఈ పిల్లల్లో మనం ఈ ప్రాబ్లం ఉంది, గురక ప్రాబ్లం ఉంది అని మనం ఐడెంటిఫై చేస్తామో, ఐడెంటిఫై చేసిన తర్వాత ఇమ్మీడియట్గా డాక్టర్ని కలిసి వీళ్ళలో దాని యొక్క అంటే చదువు మీదైన పర్ఫార్మెన్స్ తగ్గుతున్నదా, ఇంట్రెస్ట్ తగ్గుతున్నదా అంటే, ఒక్కొక్కసారి ఏమవుతుందంటే ADHD అంటారు, అటెన్షన్ డెఫిసిట్ హైపర్ యాక్టివ్ డిసార్డర్. అంటే వాళ్ళు ఏ పని మీద కూడా ఒక 2 నిమిషాలు 3 నిమిషాలు కూడా ఒక ఫోకస్గా కాన్సన్ట్రేషన్గా చేయలేకపోతారన్నమాట పిల్లలు. ఇటువంటి వాళ్ళు ఉన్నట్లయితే గమనించినట్లే వాళ్లకు ఖచ్చితంగా ఈ గురక వల్ల చాలా అనర్థాలు జరుగుతున్నాయని మనం గమనించాలి. వీళ్ళని ఎప్పుడైతే ఈ గురకని ట్రీట్ చేస్తామో, ఆ గురకని ట్రీట్ చేయడం వల్ల వాళ్ళ చదువులో ఒక ఎఫిషియన్సీ పెరుగుతుంది, వాళ్ళ ఎగ్జామ్ స్కోర్స్ ఇంప్రూవ్ అవుతాయి, అండ్ దెన్ వాళ్ళ ఓవరాల్ పర్ఫార్మెన్స్, వాళ్ళ కాన్సన్ట్రేషన్ ఎబిలిటీస్ అండ్ ఎక్స్ట్రా కరిక్యులర్ యాక్టివిటీస్ మీద ఫోకస్ ఇవన్నీ కూడా పెంచిన వాళ్ళం అవుతాం. కాబట్టి ఎప్పుడైతే గురక ఉంది అండ్ దాంతోపాటు ఈ మనం ఏదైతే చెప్పామో విట్నెస్డ్ యాప్నిక్ స్పెల్స్ అంటారనమాట, ఈ చోకింగ్ ఎపిసోడ్స్ ఉన్న వాళ్ళని ఖచ్చితంగా ఒక స్లీప్ స్టడీ అని ఉంటుంది. ఈ స్లీప్ స్టడీ చేయించి ఆ స్లీప్ స్టడీలో ఎంత సివియర్ ఉందో దాన్ని బట్టి మనం ట్రీట్మెంట్ చేయాల్సిన అవసరం ఉంటుంది. అయితే పిల్లల్లో గుర్తించాల్సిన ఇంపార్టెంట్ విషయం ఏంటంటే, వీళ్ళల్లో మెయిన్గా కారణం ఏదో సైనస్ ప్రాబ్లం అన్నా ఉంటుంది, లేదంటే అడినాయిడ్స్ అని అంటారు. అడినాయిడ్స్ అంటే ఈ గొంతులో ఉన్న లింఫ్ గ్రంథులు అన్నమాట. ఇవి పెద్దవవడం వల్ల స్నోరింగ్ అనే ఇంపార్టెంట్ ప్రాబ్లం వస్తున్నది. సో అడల్ట్స్తో కంపేర్ చేసుకుంటే పిల్లల్లో ఈ ప్రాబ్లం ఉన్నప్పుడు మనం తగిన టైంలో గుర్తించినట్లయితే, వాళ్ళకి సర్జరీ ద్వారా అడినాయిడ్స్ని రిమూవ్ చేసినట్లయితే, వాళ్ళు అండ్ సైనస్ ప్రాబ్లమ్స్ని కరెక్ట్ చేసినట్లయితే వీళ్ళ యొక్క అవుట్కమ్ చాలా ఇంప్రూవ్ అవుతుంది. అండ్ లాంగ్ టర్మ్ ట్రీట్మెంట్ ఏమీ అవసరం లేకుండా షార్ట్ టర్మ్ సర్జికల్ పద్ధతుల్లో అండ్ దెన్ అవసరమైతే CPAP యూస్ చేసి వీళ్ళని ట్రీట్ చేయడం జరుగుతున్నది. థ్యాంక్ యూ.